یہ زمیں میرے لیے، یہ آسماں میرے لیے۔ یہ زمیں میرے لیے، یہ آسماں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے۔ برگ و بر میرے لیے ہے، ہر ثمر میرے لیے، ہر چمن میرے لیے، ہر گلستاں میرے لیے۔ میرے ہستی میں ہے مضمر ہستیٔ عالم کا راز، ہے یہ سب ایجاد شورِ کن فکاں میرے لیے۔ حرکتِ افلاک، انجم، دور شمسی کا نظام، چل رہا ہے دیر سے یہ کارواں میرے لیے، چل رہا ہے دیر سے یہ کارواں میرے لیے۔ کیوں نہ ہو روزِ ازل سے ہو چکی تقسیم کار، میں ہوں مالک کے لیے اور کل جہاں میرے لیے، میں ہوں مالک کے لیے اور کل جہاں میرے لیے۔ আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, বান্দা, তুঁই আঁল্লাই যোগই সারা পৃথিবীরে তোঁয়াল্লাই বানাই দিয়ং। আমি একজনরে রাজি গরো, সারা পৃথিবীরে তোঁয়ার খেদমত, তোঁয়ার ফিছে, তোঁয়ার গোলাম বানাই দিয়ং। আর যদি আঁরে রাজি ন গরো দে অয়, হজনরে রাজি গরিত ফারিবা? দল হউয়া বদলিত ফারিবা? উগ্গুয়াত্তুন আর উগ্গুয়াত মইধ্যে ফুলর তোড়া দি দিয়া গজা দল বদলাত আছো। সারা জিন্দেগি ওয়াকফ গরি দিলা দলল্লাই। গইত্যে গইত্যে একেবারে যেদিন এন্তেকাল গরিবা, তোঁয়ার দলর পক্ষত্তুন সাদা কালো এক্কান ব্যানার আনি গভীরভাবে শোকাহত হই থাকি দিয়েরে যাইবই। জিন্দেগি ভর রাজনীতি গইল্যা, তুঁই এক্কান সাদা কালো ব্যানার ফাইলা, আর পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির মতো দুনিয়াদারি বেগ্গিনরে লাথি মারিয়েরে আল্লারে রাজি গরিবল্লাই শেষ রাতিয়া উডি আল্লার হাছে দোয়া গরো, مال و دولت کی ہوس دل سے نکال، مال و دولت کی ہوس دل سے نکال، دل کو پر انوار کر اے ذوالجلال، جسے چاہے تو دے دنیا کی دولت، ہمیں مست عبادت کر خدایا، جسے چاہے تو دے دنیا کی شوکت، ہمیں مست اطاعت کر خدایا۔ মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির মতো দুনিয়া ছাড়ি আল্লারে ধরো, যুগ যুগ ধরি অনরে স্মরণ গরিবো, জানাজার মাঠত ব্যানার ন উডিবো, কিন্তু কিয়ামত পর্যন্ত লক্ষ লক্ষ ওলামায়ে কেরামর মুখদি ইবার নাম্মান উচ্চারিত অইয়েরে রহমতুল্লাহি আলাইহি ব্যবহার গরিবো। তোঁয়ার নাম্মান উচ্চারণ অইবো, উঅরদি বাহাদুর লেইক্কে, নিচদি সাব লেইক্কে, আরো ফাইল্লে মুক্তিযুদ্ধ লেইক্কে, ইন বেগ্গিন হবরর নেম প্লেটত লেহি দি গেইয়্যে যে, তুঁই অইল্যা মুক্তিযোদ্ধা এরি, অইল্যা বীর বাহাদুর এরি, উঅরদি হবরর মইধ্যে নেম প্লেটর মইধ্যে বাহাদুর লেইক্কো, এডে ভিতরে যদি ফেরেশতা অকলর ছেঁচা হা ফরে, তুঁই হইল্যা বাহাদুর অইলা দে? হইজ্জে দে ঠিক গরো, হন্নান লইবা? ও যুবক, আব্রাহাম লিঙ্কনর গণতন্ত্র বাস্তবায়ন গরিবল্লাই জান কিয়ল্লাই দিবি লদ্দে? জান ইয়ান আল্লাহ ইনল্লাই দিয়ে দে না? إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين. আঁই নমাজ ফরিদ্দে যেন আল্লাল্লাই, কোরবানি গরিদ্দে যেন আল্লাল্লাই, আঁর ফুরা জীবন ইয়ানও কেবলমাত্র আঁই উৎসর্গ গরিগিয়ুম দে হারে রাজি গরিবল্লা হঅ চাই? আল্লারে রাজি গরিদ্দে না? এতল্লাই তো মৃত্যু পর্যন্ত আঁরার নসিবত্তুন গোলামি হয় দিয়ে না, না যায়। যাত্তার গোলামি গরা ফরে। কিয়া? একজনর গোলামি ছাইল্লে বেগ্গুনর গোলামি গরা ফরিবো। আর গোলামি ইয়ান যদি একজনল্লা রিজার্ভ রাইখতে অইলে সারা পৃথিবী অনর গোলামি গরিবো। আল্লাহ হদ্দে বান্দা, আঁর গোলামি, গোলামি ইয়ান আঁল্লা বুলি রিজার্ভ রাখো। পৃথিবীরে তোঁয়ার গোলাম বানাই দিয়ুম। ইত্তাকুল্লাহা হাক্কা তুকাতিহি, যেভাবে আঁরে ভয় গরা ফরে, এভাবে ভয় গরো। কেনগরি ভয় গরা ফরে? ভয় হয় দে জিনিস ইয়ান দেহা ন যায়, তবে বুঝা যায়। উগ্গা দেহন আর উগ্গা বুঝন। তকওয়া হয় দে ইয়ান আজ ফইজ্জন্ত কিয়ে দেইক্যে না? ন দেহে। কিন্তু তকওয়াবান মানুষুন চাইলে ইতারার চলা চরিত্র চাইলে বুঝা যায় নে ন যায়? ন যায়? হয়তো তকওয়া জিনিস ইয়ান অইয়ে দে এমন জিনিস, আইলে উগ্গা গুরা ফোয়াত্তুন আইয়ে, ন আইলে বুড়াত্তুন ন আইয়ে। আইলে উগ্গা জোয়ানত্তুন আইয়ে, ন আইলে বুড়াত্তুন ন আইয়ে। এইল্লা বউত সময় দেহা যায় দে ইন্দি মসজিদর মইধ্যে নোয়াজ চলের। 18, 20, 22 বছরগিয়া জোয়ান ফোয়া আল্লাহ দিলে, মাশাআল্লাহ, ইতে এদ্দুর উঁচু হালাম বাড়াই তকবির উলার সহিত নোয়াজ ফরিবল্লা মসজিদত গেইয়ে। আর উগ্গা 63, 64, 65 বছর বয়স অইয়ে, চার দোয়ানত বইয়েরে এই যে ফইজ্জন্ত ঠেঙত্তু ঠেং লামাই ন ফারে, ইন্দি জমাত চলের, ইতে এডে বই টেলিভিশন চার, শুধু টেলিভিশন চার দিনে আরো গম মারে দে, হয়তো সামনর বারত হন আইয়ের হনে হইবো, এপ্রিলত ভোট অইবো, হয়তো ভোট অর নে নাকি যত দিয়ে আগাগোড়া ভোট অর, তুই জানা নাই। তোঁয়ার এই নাকি দে? হঁত্তে ভোট অইবো, হঁত্তে ভোট অইবো, তোঁয়ার এই নাকি দে? তোঁয়ার তো চিন্তা গরা ফরিবো দে, এই যে মগরিবর নোয়াজসান ফরগি, ইয়ান যদি আঁর জীবনর শেষ নামাজ অই যায়গই, হালিয়া 10টা বাজে যদি ইরে উসমানিয়ার মহতুম সাবর ইমামতিতে আঁর জানাজান যদি অই যায়গই দে অয়, তইলে আঁত্তু আল্লায় যদি ফুছার লইলে, এই আব্দুল্লাহ আব্দুর রহমান, 60 বছর হায়াত দিলাম দে, উগ্গা সিজদা পিওর আঁই আল্লারে রাজি গরিবল্লা দিয়স দে উগ্গা সিজদা দেহা আছে? আছে না? আল্লাহ যেভাবে হইয়ে এভাবে এক রাকাত নামাজ কি গরি দে? চার দোয়ান ইয়ানরে সংসদ ভবন বানাইলাম দে। ডর হয় দে ইয়ান আইলে উগ্গা গুরা ফোয়াত্তুন আইয়ে, ন আইলে বুড়াত্তুন ন আইয়ে, আইলে ফোয়াত্তুন আইয়ে, ন আইলে বাফত্তুন ন আইয়ে। আইলে উগ্গা 5 বছরগিয়া ফোয়াত্তুন আইয়ে, ন আইলে 70 বছরগিয়া দাদাত্তুন ন আইয়ে। মৌলানা জুলফিকার আহমদ নকশবন্দি মুদ্দাজিল্লুহুল আলীর খুতবাত এক্কান ঘটনা লেহেদ্দে। মাইয়াফোয়া উগ্গা চুলাত জাল দের। কি জাল? জাল হডইল্লা আছে? বউত ডইল্লা নে? উগ্গা অইয়ে দে হালত বাই they জাল, আর উগ্গা অইয়ে দে মইচ খেতে গিরে দে জাল, আর উগ্গা অইয়ে দে আলিফ বে ফরগিয়ে দে এডে দালর ফরে জাল, আর উগ্গা অইয়ে দে মাইয়াফোয়া উগ্গা আর উগ্গার জাল, আর উগ্গা অইয়ে দে চুলাত দে দে জাল। ইবা হন্না? চুলাত দে দে ইবা। চুলাত দে দে জাল দে। ন, ন, ন। ডাঁহর দি উগ্গা 5 বছরগিয়া ফোয়া বই বই হাঁদের। তো মা হদ্দে উডা ভাত ফাত দিয়ে দে না, হাঁদর কা? এনকেন নাদান মনে হবো। এহন ভাত অইলে মত্তর তোরে ভাত ন দিন নে? ভাত ফাত দিয়ে দে না, চইল ফাত দিয়ে দে? ভাত ফাত দিয়ে অইয়ে দে। হদ্দে মজাজ মায়া উল হিসাবে হয় দেরি। মাইনষে মাদ্রাসাত ফরে দে ইতারারে মৌলভী সাব ন হন না? হ্যাঁ? ইয়ে, এই যে মৌলভী সাব অইয়ে না? হয় দরা ফইল্লে মত্তর ন হন না? হ্যাঁ? চাইতে গিয়ে দে জি। হয়তো অমুকল্লা বসাইতে গিয়ে দে কি, বেশি বই না? হয়তো না, হতাবার্তা হাডিলে মত্তর দূরত বই ন যার গিয়ে। ইয়ো ফাত দিয়ে দে চইল, হদ্দে কি ফাত দিয়ে দে? ভাত ফাত দিয়ে দে। মা হদ্দে এনগরি হাঁদর কা? বেগ্গুনর আগে তোরে দিয়ুম, তো ন হাঁদিস। ভাত লামিলে তোরে দিয়ুম। গুরা ফোয়া ইবার বুঝসান হইলে ছয়। ছোড ফোয়া ইবা হদ্দে, আম্মাজান, আঁই ভাত হাইবল্লা হাঁদিদ্দে নয়। হদ্দে তুই কিয়ল্লা হাঁদদ্দে? হদ্দে আঁই দীর্ঘক্ষণ ফইজ্জন্ত চাইতে আইলাম দে অনর চুলার ভিতর জাল দিয়ানির সিস্টেম। অনর জাল দিয়ানির সিস্টেম নিয়ম পদ্ধতি দেইয়েরে আঁত্তুন হাঁদানি আইয়েদ্দে। মায়ে হদ্দে, ও তুই উগ্গা গুরা ফোয়া, চুলাত জাল দিদ্দে এডে তুই কি বুইজ্জস যে? ছোড ফোয়া ইবায় হত বড় দামি হতা হইয়ে চঅ। উগ্গা 5-6 বছরগিয়া ফোয়ায় নিজর আপন মারে জোয়াব দের, আম্মাজান, দীর্ঘক্ষণ অইতে আঁই চাই থাইক্কি দে অনে চুলার ভিতর লাহরি দিতো লাইগ্গন দে। আগদি ছোড ছোড লাহরি ইনরে আগদি দন, ইনত পরিপূর্ণভাবে আগুন ধরি গইলে তারফরে বড় লাহরি দন। দৃশ্য ইয়ান দেইয়েরে আঁত্তুন আতিক্কা ডরে ধরি গিয়ই। হালিয়া কিয়ামতর ময়দানত জাহান্নামর আগুন ধরাইবল্লাই আঁর মতো ছোড ছোড ফোয়ালরে যদি জাহান্নামত দে, আঁই সেই জাহান্নামর আগুন কিভাবে সইজ্য গরিয়ুম? এই ডর ইয়ানে আঁত্তুন হাঁদানি আইয়ের দে, সুবহানাল্লাহ। هر که ترسد از حق تقوا گزید، هر که ترسد از حق تقوا گزید، ترسد از وی جن و انس هر که دید، ترسد از وی جن و انس هر که دید. এতল্লাই আল্লারে যেভাবে ভয় গরা ফরে, এভাবে ভয় গরো। আল্লার ভয় ছাড়া প্রশাসনে অনরে অন্যায়ত্তুন বিরত রাইত ফাইত্তো নয়। আল্লার ভয় ছাড়া আইন কানুন দিয়েরে হনোদিন বিরত রাইত ফাইত্তো নয়। এতল্লাই জাগায় জাগায় আঁরার মুরব্বি অলে, আঁরার আকাবের অলে, মানুষ অলর কলিজার ভিতর, দিলর ভিতর আল্লার ভয় কিভাবে আইবো, এই আল্লার ভয় কিভাবে আইবো, এই জিনিস্সান লই ফিকির গরি মানুষ অলরে বুঝাইয়ে। আঁরার হাটহাজারীর আকাবের অল, পটিয়ার আকাবের অল, জিরি নানুপুরর আকাবের অল, এমনকি আঁরার গারাঙ্গিয়ার বড় হুজুর, ছোড হুজুর রহমতুল্লাহি আলাই, বায়তুশ শরফর পীর সাব রহমতুল্লাহি আলাই, তারা ফইজ্জন্ত জাগায় জাগায় যাইয়েরে সংগঠন গরি, মানুষ অলর দুয়ারে দুয়ারে যাই যাই বুঝাই বুঝাইয়েরে এ হতান বুঝাইয়ে দে, ও আল্লার বান্দা, দুনিয়াত যে হনো হাজ গরিবা, এ হতা দিলর মইধ্যে বিশ্বাস রাহো, এই হাজ ইয়ান সম্পর্কে আঁত্তুন আল্লার সামনে জবাবদিহিতা গরা ফরিবো। যেই হতা হইতে লাইগ্গি বেগ্গিন রেকর্ড অর, ইন শুধু দুনিয়ার ক্যামেরাত রেকর্ড অর দে নয়, ইন বেগ্গিন আল্লারও স্পেশাল ক্যামেরার মইধ্যে রেকর্ড অর। কিয়ামতর ময়দানর মইধ্যে আল্লাহ পাক রব্বুল আলামিন সমগ্র জাতির সামনে ইন বেগ্গিন ওপেন গরি দিবো। اليوم نختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون. কিয়ামতর ময়দানত আল্লাহ পাক পরওয়ারদিগার আলমর সামনে ইন বেগ্গিন উপস্থিত অই যাইবো, ইন বেগ্গিনে সাক্ষী দিবো, আতে হতা হইবো, ঠেঙে সাক্ষী দিবো। কি সম্পর্কে? অনে দুনিয়াত গরিগিয়ন দে কৃতকর্ম ইন বেগ্গিন সম্পর্কে আল্লার আদালতর মইধ্যে ইনে অনর বিরুদ্ধে সাক্ষী দিবো। এই ডরগান যদি অ ভাই অনর কলিজার মইধ্যে থাহে, এই ডরগান যদি অনত্তুন থাহে, এই ডরগান যদি আঁত্তুন থাহে, এই ডরগান যদি সমাজর বেগ্গুনত্তুন থাহে, খোদার কসম, ওই সমাজ ইয়ানর মইধ্যে অন্যায় ন থাইবো, অত্যাচার ন থাইবো, জুলুম ন থাইবো, খুন খারাবি ন থাইবো, লুটতরাজি ন থাইবো, সন্ত্রাসী ন থাইবো, দুর্নীতি ন থাইবো, চুরি ডাহাতি ন থাইবো, সমস্ত অন্যায় বেগ্গিন বন্ধ অইবো। বন্দায় যদি যথাযথভাবে হারে ভয় গরে, বড় গরি হঅ। আল্লার ভয় হয় দে জিনিস ইয়ান। এই আয়াত ইবা নাজেল অনর ফরে সাহাবায়ে কেরাম রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইস্যে। আইয়েরে হদ্দে, হুজুর, এডে যেভাবে গরি হইয়ে, اتقوا الله حق تقاته, আল্লারে যেন গরি ডরা ফরে এন গরি ডরাইবল্লাই। ইন আঁরার দ্বারা সম্ভব না, আঁরা হতন দুর্বল মানুষ। তহন আল্লাহ আরোগ্গা আয়াত নাজিল গরিয়ে, হদ্দে, فاتقوا الله ما استطعتم। তোঁয়ারা আল্লারে যেভাবে ভয় গরা ফরে, এভাবে ভয় গরিত ন ফাইল্লেও, সমাজ তোঁয়ারাত্তু যেদ্দুর সাইধ্য আছে, তোঁয়ারার সাইধ্য মতো আল্লারে ভয় গরো। সাইধ্য মতো আল্লারে ভয় গরো। আরেক্কান হদ্দে, ولا تموتن إلا وأنتم مسلمون। মরিবার আগে বেগ্গুন উজু অই যাবি। আঁরা ইয়া বেহা নাকি? এই বেহা অদ্দে উজু নয়। অর্থাৎ শরীয়তরে তবিয়ত বানাই ফেলো। ইসলামে, কোরআনে, হাদিসে, শরীয়তে ইসলামিয়ায় যেইল্লা চার, আঁই এইল্লা চলি দে, ইয়াত্তু বেকুব অইলে আঁত্তু গুস্সা লাগে। এইল্লা এক্কান মেজাজ, এইল্লা এক্কান মাইন্ড, এইল্লা এক্কান জীবন গঠন গরি ফেলো মরিবার আগে আগে। এডে যাইয়েরে হন আবার এইল্লা সুযোগ নাই, তো গই। এবার হনো বাত নি সাম্মার বাড়িতে কিন্তু চাইস, মাফ ন গরিয়ুম, ইন এডে নাই। ইন এডে আছে দে, মাদ্রাসাত, ইস্কুলত, কলেজত আছে দে। আচ্ছা, এবারে তা সুয়ারিশ গরির, সাম্মার বাড়িতে গেরাজিত থাইলে কিন্তু আসার নাই। এঁ হইয়েরে গেরাজিত মাফ গরিত ফারে দে। যা, এঁ হইত ফারে। কিন্তু ময়দানে মাহশরত যাইয়েরে যদি আল্লারে হইলে, "আল্লাহ, বিগত জীবন ইয়ান তো আঁই ঠার ন ফাই, আবার এক্কা গরি ফিছে যাইয়ে না, আর এক মাস আনি হায়াত দঅ না, আইক্কা তো আবার আইগি। চাই, আঁই কেন গরি তোঁয়ারে মানি, نجب دعوتك ونتبع الرسل।" এন হইয়েরে, এডে ফিছে যাইবার সুযোগ আর নাই। তাহলে জীবন একবার, বুঝিলে এডে বুঝো, মানিলে এডে মানো। আর যদি বুঝিয়েরে ন বুঝিবার ভান ধরি গিয়ো, তই তোঁয়ারে জিন্দেগিত কেউ বুঝাইত ফাইত্তো ন। ফারিবো না? এতল্লা হদ্দে, ولا تموتن إلا وأنتم مسلمون। ও ইমানদার, নিজরে আগে উজু বানো, মুসলমান বানো। অর্থাৎ নিজরে স্বয়ংসম্পূর্ণ আল্লাহর আনুগত্য বানো, নবীর আনুগত্য বানো। সুবিধা মিক্কা অইলে মাইন্যম, এক্কা কঠিন মিক্কা অইলে ন মাইন্যম। ইবা পরিপূর্ণ আনুগত্য অইবো না? কিরে ওবা, তুঁই রসুলর এত বড় আশেক, মুখর মইধ্যে দাড়ি কে নাই? হদ্দে যুগে ন হার। যুগে? কিরে ওবা, তুঁই এত বড় আশেক, তোঁয়ার মাইয়াফোয়ার বিয়ার মইধ্যে মাইয়াফোয়াইনরে গান বাজনা গরিয়েরে নাচাইলে কা? হদ্দে আঁর ফোয়া ঘুরাবাল্লাই ন ফারি। সুদ কা হর, ফেট উগ্গা আছে, কেন গরি গিয়ুম? এক্কানো তো হনো ডাহদি অনে নম্বর দি ন ফারিবা। তুঁই কেন ইয়ে? মানুষ উগ্গাত্তু বলে কি হর? কি মনে হদ্দে মাইনষে ইতারে হাতিলত ন গরেদ্দে, আতর মইধ্যে উগ্গা বাক আঁকিবো। মুফিদ শরীফত আছে দিয়ে ন, উগ্গা কি আঁকিবো? বাক। হদ্দে মাইনষে আঁরে যেত্তে হাতিলত ন গরের, আঁল্লা হনিক্কা গন্ডগোল গইত্তো চাইলে মত্তর, ইতারে এনগরি বাক দেহাই। বাক আঁকিবল্লা উগ্গা আর্টিস্ট ম্যানর হাঁছে গেইয়ে, আর্টিস্টর হাঁছে। যাইয়েরে হদ্দে আঁরে উগ্গা বাক আঁকি দে চাই, মাইনষে আঁরে হাতিলত ন গরেদ্দে। হ্যাঁ, হইয়েরে আর্টিস্ট ম্যানে উইস উগ্গা লইয়েরে আগে উগ্গা গুতা মারি দিয়ে। তো হদ্দে ও মারে, বেশি দুঃখ অইয়ে, ইবা কি বানা দিয়ে? হদ্দে লেজ। ওডা ইবা না, লেজ ছাড়া বানা। আরেকটা হদ্দে আরেগ্গা মারি দিয়ে। হদ্দে ইয়ে কি বানা দিয়ে, ইবা তো দুঃখ অইয়ে। হদ্দে হান। না, না, হান বাদ দও, হান ছাড়া বানা। আরেগ্গা মারি দিয়ে, আরো বেশ দুঃখ অইয়ে। হদ্দে ইবা কি বানা দে? হদ্দে ইয়েন অইয়ে দে মাথা। হদ্দে না, ইবাও দুঃখ অইয়ে, ওডা মাথা ছাড়া বানাই দে। আরেকটা হদ্দে আরেগ্গা মারি দিয়ে। হদ্দে কি বানা দে? হদ্দে ঠেং বানাই দে। হদ্দে ইনো দুঃখ অইয়ে, ঠেং ছাড়া বাঘ বানাই দে। ইতে বলে আরেক বারর মইধ্যে গাল চাই মারি দিয়ে সোয়ার। ওডা বাঘ যিবাত্তুন লেজও ন থাইবো, হানও ন থাইবো, মাথাও ন থাইবো, ঠেংও ন থাইবো। ইবা জিন্দেগিত বাঘ অইত ফারিবো না? দুঃখ ফর বুলি যদি বেগ্গিন বাদ দিয়েরে নিজরে বাঘ বানাইতো চস, সোয়ার হন ছাড়া দুনিয়াত হনো উফায় ন থাইবো। ও ভাই, অনে নিজে নবীর সুন্নত ন মানিলান, ঘরর মইধ্যে পরিবেশ কায়েম ন গরিলান, সুদর হাতাত্তুন নাম ন হাডিলান, অনে দিন রাইত 24 ঘন্টা গান বাজনা লই ব্যস্ত থাইলান। এদিক্কিন নাফরমানি গরিয়েরে নিজরে সুন্নি দাবি গরন মানি, লেজ, হান, চোখ, মাথা ইন বেগ্গিন ছাড়া নিজর আতর মইধ্যে বাঘ আঁকনর নাম ন অইবো না? ولا تموتن إلا وأنتم مسلمون। আল্লাহ হদ্দে আগদি নিজরে পরিপূর্ণ আনুগত্যওয়ালা বানো, নিজে পরিপূর্ণ আনুগত্য গরইন্যা বনো। সুবিধা লাইলে মাইন্যম, ন অইলে ন মাইন্যম। ইবারে পরিপূর্ণ আনুগত্য ন হয়। পরিপূর্ণ আনুগত্য হয় দে হারে, যিবায় অর্ডার ফঅনর সাথে সাথে বাস্তবায়ন গইত্তে প্রস্তুত অই যাগই। ইবারে হয় দে পরিপূর্ণ আনুগত্য গরন। অর্ডার ইয়ান যেইল্লা অইবো, যেন নাকি হযরত ইব্রাহিম আলাইহিস সালাম অর্ডার ফাইয়ে দে, ও ইব্রাহিম, সন্তানরে জবাই গরো। ইসমাইলে অর্ডার ফাইয়ে দে জবাই অইবল্লাই, ইব্রাহিমে অর্ডার ফাইয়ে দে জবাই গরিবল্লাই। এতাল্লা দুনুজনর প্রস্তুতি কি রকম? আল্লায় এক সিগা দি হদ্দে, فلما أسلما, মুসলমান অন মানি অইয়ে দে পরিপূর্ণ আনুগত্য গরইন্যা বনন, ইসলামর মানি অইয়ে দে পরিপূর্ণ আত্মসমর্পণ গরা। আঁরার দেশত বউত নেতা অক্কলে হয়, ইসলাম মানি শান্তি। হুজুর তো হুজুর আছে, ইসলাম মানি শান্তি নে? হুজুর, ইসলাম মানি শান্তি অইত ফারিবো না? সালামুন মানি শান্তি দে। ইসলাম মানি পরিপূর্ণ আনুগত্য গরা। আল ইসলামু মুসলমান শুদন ও গর্দন নাহাদন বতাআত। ইসলাম মানে কি? নিজর গর্দনার মইধ্যে রশি বাঁধি আল্লাহরে গছাই দেওন। ইবারে হয় দে মুসলমান। ইব্রাহিম আলাইহিস সালাম এবং ইসমাইল আলাইহিস সালাম দুনুজনে পরিপূর্ণ আনুগত্য গরিবল্লা প্রস্তুত অই গিয়ই। ইবারে হদ্দে আসলামা। ইব্রাহিম পরিপূর্ণ অর্ডার মানিবল্লা প্রস্তুত, ইসমাইল পরিপূর্ণভাবে জবাই অইবল্লা প্রস্তুত। দুনুয়ারে এক সিগা দিয়েরে আল্লাহ হদ্দে আসলামা, আর ইন্দি হদ্দে ওয়ালা তামুতুন্না ইল্লা ওয়া আনতুম মুসলিমুন। ও দুনিয়ার জগতর ইমানদার অল, নিজরে পরিপূর্ণ আনুগত্য বানো। কেনগরি আনুগত্য বানাইবা? অর্ডার ফঅনর সাথে সাথে বাস্তবায়ন গরিবল্লা প্রস্তুত অই যাগই ফরিবো। যেইল্লা নাকি আব্দুল্লাহ ইবনে মাসউদ, আফকাহুস সাহাবা, বাদাল খুলাফাইল আরবাআ, হযরতে আব্দুল্লাহ ইবনে মাসউদ যেভাবে আল্লাহর পয়গম্বরর আনুগত্য গরিগে, সেইভাবে কিয়ামত পর্যন্ত নবীর আনুগত্যর লাই নিজরে প্রস্তুত গরা ফরিবো। তই নিজে মুসলমান অইত ফারিবা। আল্লাহ হদ্দে, ওয়ালা তামুতুন্না ইল্লা ওয়া আনতুম মুসলিমুন। আল্লাহরে ডরো, নিজরে পরিপূর্ণ আনুগত্যশীল বানাইয়েরে তই মৃত্যু পর্যন্ত ফোঁছো। আল্লাহরে যেভাবে বন্দাত্তুন ভয় গরন দরহার, হক আদায় গরি আল্লাহরে ভয় গরিবল্লাই আল্লাহ নির্দেশ দিয়ে। পৃথিবীত যত অন্যায়, অত্যাচার, পাপাচার, জুলুম, ব্যভিচার, খুন খারাবি, লুটতরাজ, সন্ত্রাস, দুর্নীতি, চুরি, ডাহাতি, চাঁদাবাজি, টেন্ডারবাজি, যত অন্যায়, জুলুম চলের, বেগ্গিনর ফিছে অভাব অইয়্যে দে তাকওয়ার। অন্যায় কে গরের? তাকওয়া নাই দে। জুলুম কে গরের? তাকওয়া নাই দে। মিছা হতা কে হর? তাকওয়া নাই দে। সুদ কে হার? তাকওয়া নাই দে। ঘুষ কে হার? তাকওয়া নাই দে। চাঁদাবাজি কে গরের? তাকওয়া নাই দে। মানুষরে হষ্ট কে দের? তাকওয়া নাই দে। বেগ্গিনর ফিছে অভাব অইয়্যে দে এক্কানিয়া। তাকওয়া মানে কি? আল্লাহ কোরআন শরীফত বয়ান ফরমাদ্দে, ও ইমানদার অল, তোঁয়ারা আল্লাহরে যেভাবে ভয় গরা ফরে, এভাবে ভয় গরো। ইত্তাকুল্লাহা হাক্কা তুকাতিহি। যেভাবে আল্লাহরে ভয় গরন প্রয়োজন, এভাবে ভয় গরো। আল্লাহরে যেভাবে ভয় গরন প্রয়োজন, এভাবে ভয় গরন মানে কি? আল্লাহর আনুগত্য গরন, নাফরমানি ন গরন। যেভাবে ভয় গরন প্রয়োজন, এভাবে ভয় গরনর অর্থ অইয়্যে দে আল্লাহর নিয়ামতর কৃতজ্ঞতা প্রকাশ গরন, নাশুকুরি ন গরন। আল্লাহরে যেভাবে ভয় গরন দরহার, এভাবে ভয় গরন মানে সব সময় সর্বদা আল্লাহরে স্মরণ গরন, আল্লাহরে ন ভুলন। ইনর নির্দেশ দিয়ে দে হনে? মাতো না, হনে? আল্লাহ। হারে? ইমানদাররে। ইমানদার হারে হয়? পৃথিবীত যত মানুষ আছে, সর্বশ্রেষ্ঠ অইয়্যে দে, আল্লাহর ফরে সর্বশ্রেষ্ঠ মানুষর দল অইয়্যে দে আম্বিয়ায়ে কেরাম অলর দল। নবী অলর ফরে সর্বশ্রেষ্ঠ মানুষ অইয়্যে দে সাহাবায়ে কেরাম অল। সাহাবায়ে কেরাম অলর ফরে সর্বশ্রেষ্ঠ মানুষ অইয়্যে দে তাবিঈন। তাবিঈন অলর ফরে সর্বশ্রেষ্ঠ মর্যাদার অধিকারী অইয়্যে দে তবে তাবিঈন। তবে তাবিঈনর ফরে সর্বশ্রেষ্ঠ মানুষ অইয়্যে দে আল্লাহর হাছে আইম্মায়ে মুজতাহিদিন, ফুকাহায়ে কেরাম। এরপরে আল্লাহর হাছে সবচেয়ে প্রিয় মানুষ অইয়্যে দে ওলামায়ে কেরাম। এরপরে আল্লাহর হাছে সবচেয়ে প্রিয় অইয়্যে দে সাধারণ মানুষ অলর মধ্যে যারা ইমানদার। এতল্লা সারা পৃথিবী যদি ইমানদারে ভরপুর অই যায়গই, একজন হক্কানি আলেমর সমান হতে পারবে না। কিয়া? সাধারণ মানুষ উনরে আল্লাহ নির্দেশ দিয়ে দে, তোঁয়ারা আলেম অলত্তুন ফুছার লই লই, আলেম অলল্লা ফরামর্শ গরি গরি এরে তোঁয়ারা জীবন হাডো। দ্বীন শিখো, শিখিবা দে হাত্তুন? আলেম অলত্তুন। এতল্লা রইসুল মুফাসসিরিন আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু আনহুমায় ফরমাদ্দে, আল আলিমু ফি কওমিহি কান নাবিয়্যি ফি উম্মাতিহি। পথহারা মানুষের পথের সন্ধান, দিশাহারা মানুষরে সত্যের দিশা, ন্যায়ের দিশা, পথভ্রষ্ট মানুষরে সঠিক পথে পরিচালিত গরিবল্লাই, উম্মতল্লাই যেভাবে নবীর প্রয়োজন, আঁরার নবীর পরে কিয়ামত পর্যন্ত আর হনো নতুন নবীর আগমন ন অইবো দে, কিয়ামত পর্যন্ত এই জাতিরে সঠিক পথ দেহাইবল্লাই ওলামায়ে কেরামের সেই প্রয়োজন। কি রকম প্রয়োজন? উম্মতত্তুন নবীর প্রয়োজনীয়তা যেরকম, সাধারণ আওয়াম, সাধারণ মানুষ যারা আছে, তারাত্তুন ধর্ম শিখিয়েরে, মানিয়েরে চলিবল্লাই ওলামায়ে কেরামর সেই প্রয়োজন। এতল্লাই ও দ্বীপসুরতিবাসী অল, অনরাল্লাই খুশির সংবাদ, উগ্গা এত্তেহাদুল ওলামা, আর উগ্গা অইয়্যে দে এত্তেহাদুত তলাবা। ওলামা যুন আছিল, উনও এক সময় তলাবা আছিল। ওলামায়ে কেরাম অলে সর্বোচ্চ দিক নির্দেশনা দিবো। তোলাবায়ে এজাম অলে তারার হতারে অক্ষরে অক্ষরে পালন গরিবো। বেগ্গুনর টার্গেট অইবো দে এক্কান, আঁরা বেগ্গুন আল্লারে রাজি গরি কিভাবে দুনিয়াত্তুন যাইয়ুম, এই ফিকিরগান লইয়েরে হায়াত হাডো। সমস্ত অন্যায় অত্যাচার, সমস্ত জুলুম ব্যভিচার, খুন খারাবি, লুটতরাজ, সন্ত্রাসী, দুর্নীতি, চাঁদাবাজি, চুরি, ডাহাতি, মিথ্যা, সুদ, ঘুষ, যত আছে বেগ্গিন অটোমেটিক আস্তে আস্তে বন্ধ অই যাইবো। কিয়া? পৃথিবীত যুগে যুগে আল্লায় যত মানুষ দুনিয়ার মধ্যে ফাটাইয়্যে, খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। কি অইয়্যে, বালুর টালত বই বই গম মারি মারি হায়াত হাডাইতে, আঁই হন্দি অভাবত আছি নে? হনো মতে হাইয়েরে হাডাইয়েরে যাইগই। এন গরি হায়াত ইয়ান হাডাইবল্লাই আল্লায় ন দে। আল্লাহ হদ্দে, বন্দা, আঁই তোঁয়ার এক্কান টার্গেট উদ্দেশ্যরে সামনে রাহি দুনিয়াত ফাটাই। উদ্দেশ্য কি? তোঁয়ারে যেত্তুন ফাটাইয়্যি, এডে আইত্তে রহমান গরি চইল্লো। হত্তুন ফাটাইয়্যে? আদম আলাইহিস সালামরে যেত্তে আল্লায় সৃষ্টি গরি বানাইয়্যে, এডে বানাই মত্তর দুম গরি জমিনত ফেলাই দিয়্যে নাকি আগদি অইন্য হনো জাগাত রাইক্যে? কি হন, রাইক্যে না? হডে? বেহেশতত। তে বানাইয়্যে দুনিয়াল্লাই, দুনিয়াত ফাটাই দিতো, আবার মাঝখানে বেহেশতত কা রাইক্যে? অতে বেহেশতত রাইক্যে দে কিয়ল্লাই, কিয়ামত পর্যন্ত আনেওয়ালা বনি আদমরে আসল বাড়ির পরিচয় গরাই দিবল্লাই। আঁরার আসল বাড়ি অইয়্যে দে বেহেশত। সুবহানাল্লাহ। আল্লায়ও আঁরারে বানাইয়্যে দে জাহান্নামল্লাই নয়, বেহেশতল্লাই। এতল্লাইও তো আঁরার বাপ আদম আলাইহিস সালামরে বানাইয়েরে আগদি জন্নতত দিয়্যে। এত্তুন যেত্তে এডে ফাটার, আল্লায় কি হর? قلنا اهبطوا منها جميعا فإما يأتينكم مني هدى فمن تبع هداي فلا خوف عليهم ولا هم يحزنون. হযরতে আদম আলাইহিস সালাম এবং হাওয়া আলাইহাস সালামরে জন্নতত্তুন দুনিয়াত ফাটাইবার সময় আল্লাহ হদ্দে, اهبطوا, তোমরা সবাই বের হয়ে যাও। আরবি গ্রামার অনুযায়ী ইয়র মধ্যে اهبطا হইলে চলিতো। কিয়ল্লাই তারা দুইজন দে। বাংলা অর্থ ইংরেজির মধ্যে বচন দুই প্রকার, উগ্গা একল্লাই এক বচন, একর অধিকল্লাই বহু বচন। আরবির মধ্যে তার ভিন্ন, একল্লাই এক বচন, দুইয়ল্লাই তসনিয়া দুই বচন, দুইয়র অধিকল্লাই জমা বহু বচন। জন্নতত্তুন দুনিয়াত ফাটাদ্দে আল্লায় আদম হাওয়া দুইজন, এই হিসাবে اهبطا হইলে অইতো, কিন্তু ইয়ত হদ্দে اهبطوا منها, জমা বহু বচন। তো বহু বচনর শব্দ ব্যবহার গরা যায় দে দুইয়র অধিকল্লাই, এডে তো দুইজন আছিল দে। দুইয়র অধিকর শব্দ কিয়ল্লাই ব্যবহার গরি? হদ্দে আল্লায় আদম হাওয়ারে ডাইরেক্ট সম্বোধন গইল্লেও ইনডাইরেক্ট কিয়ামত পর্যন্ত আনেওয়ালা সমস্ত বনি আদমরে সম্বোধন গরি গিয়ে, এতল্লা আল্লায় বহু বচন জমার সিগা ব্যবহার গরি কিয়ামত পর্যন্ত আনেওয়ালা সমস্ত আদম সন্তানরে এই ইঙ্গিত দেদ্দে, তোঁয়ারার আসল ঠিকানা ভারত নয়, রাশিয়া নয়, ইন্ডিয়া নয়, পাকিস্তান নয়, আমেরিকা নয়, বাংলাদেশ নয়, ইন অস্থায়ী কার্যালয়, যাত্রী ছাউনির মতো স্থান, তোঁয়ারার আসল বাড়ি আল্লাহর জন্নত। এই আল্লাহ দুনিয়ার মধ্যে মানুষ ফাটাইয়ে, কিয়ল্লাই ফাটাইয়ে? এই প্রশ্ন যেতদিন মানুষর দেমাগত ন আইবো, ঢাহাত তোয়ানো, ঢাহত তোয়ানো, আন্তর্জাতিক আনো, আঞ্চলিক আনো, আত ঠেং লারিয়েরে কুরগে তুইন্দির কি ফান আগাগুড়া গরম গরি দেইল্লা আনো, আব্বে নরম নরম গরি হয় দে কারি নুরুল্লাহ সাব তারার নানাইল্লা আনো, হনো হাজত। আগে এ হতা বুঝা ফরিবো দে, কিয়ল্লাই আঁরে দুনিয়াত আল্লাহ ফাটায়। হনো হাম নাই, এক্কান গরা ফরাইলে গরি দে না? নাকি আঁরা হই আল্লাহরে, ও আল্লাহ, আঁরা ফেসবুকত পোস্ট এক্কান ফাইয়ি দে, তুঁই বলে বউত কিছু বানাইতো চঅর, আঁরারে এক্কা বানাই ফেলে চাই, হই নে? আল্লাহ ন মাতর। এইল্লা হই না আল্লাহরে? হন ছাড়া বানাইয়ে। আচ্ছা, আবার সব বানাইয়ে বানাইয়ে। আল্লাহ হত কিছু ন বানায় নে? মানুষ বানাইয়ে, গরু বানাইয়ে, ছঅল বানাইয়ে, কুত্তা বানাইয়ে, বিলাই বানাইয়ে, গাছপালা, নদী নালা, চন্দ্র সূর্য, পাহাড় পর্বত, হত কিছু আল্লাহর সৃষ্টি জগৎ আছে। আল্লাহ আঁরারে হন ছাড়া আশরাফুল মখলুকাত বানাইয়ে, সৃষ্টির সেরা জীব বানাইয়ে। আবার সৃষ্টির সেরা জীব মানুষর ভিতর বউত প্রকারর মানুষ আছে, বেঈমান আছে, কাফের আছে, ইহুদি, নসারা, হসারা, খ্রিস্টান, মগ, চামার, হামার, দামার, হিন্দু, বৌদ্ধ, হত জাতি আছে। আল্লাহ হদ্দে, ও বন্দা, দরখাস্ত গরন ছাড়া আঁই তোরে পৃথিবীর শ্রেষ্ঠ মানুষ ইমানদার বানাইলাম, ইমানদার বানাইবল্লাইও তুঁই আঁরে দরখাস্ত ন গরো। তার চাই আরো ভাগ্যর বিষয়, আরো সৌভাগ্যবান বানাইলাম। আমি আল্লাহ দয়া গরি তোঁয়ারে এমন একজন পয়গম্বরর উম্মত বানাইলাম, যেই পয়গম্বর দুনিয়াত আইবার আগে অইতে পৃথিবীর অনেক মানুষ আঁরার নবীর উঅর কলমা ফরি ঈমান আনয়ন গরি ফেলাইয়ে। সুবহানাল্লাহ। ما نبودیم تقاضا ما نبود، ما نبودیم تقاضا ما نبود، لطف تو ناگفتهٔ ما می‌شنود. آدمیت داده‌ای بازم مسلمان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای. আল্লাহ পাক পরওয়ারদিগারে আলম দলে দলে মানুষ দুনিয়ার মধ্যে ফাটাইয়ে। হযরতে আদম আলাইহিস সালাতু ওয়াস সালাম সৃষ্টির সর্বপ্রথম ব্যক্তি। আল্লাহ আদম আলাইহিস সালামরে সর্বপ্রথম বানাইয়ে। কিয়ামত পর্যন্ত বকায়ে নসলে ইনসানি মানব জাতির এই ধারাবাহিকতা আল্লাহ বাকি রাইবো। কিয়ল্লাই বানাইয়ে? এই প্রশ্ন ইবার উত্তর যেতদিন খুঁজিত ন ফারি, এতদিন পর্যন্ত আঁর চলচলন, আঁর হতাবার্তা, লেবাস পোশাক, উঠা বসা, চাল চলন, রফতার গুফতার, কিরদার, উডক বৈডক, লেনদেন, মুআমালাত, ইন এক্কানও হনোদিন শরীয়ত সম্মত ন অইবো, ইনসাফ ভিত্তিক ন অইবো, যেতক্ষণ পর্যন্ত আঁই প্রশ্ন ইবার উত্তর ন খুঁজি, আল্লাহ আঁরে কিয়ল্লাই বানায়। ফুছারও ন অইলো হনোদিন। এনে ডঁর অই মার ফেডত্তু যেইল্লা আইস্যি দে আজহাল, এইল্লা আজহাল। আহনাফ ইবনে কাইস উগ্গা তাবেঈ। ইবাত্তুন হযরত উমরে ফুছার লদ্দে, জাহেল হারে হয়, আজহাল হারে হয়? হযরত উমরর প্রশ্নর জোয়াবর মইধ্যে আহনাফ ইবনে কাইসে হদ্দে, জাহেল হারে হয় ইয়ান জানি, আজহাল হারে হয়? উগ্গা অইয়ে দে মূর্খ, জাহেল মানি মূর্খ, আজহাল মানি গণ্ড মূর্খ হয় দে এরি, ডবল মূর্খ। হযরত উমরে হদ্দে জাহেল হারে হয়, আজহাল হারে হয়? আহনাফ ইবনে কাইসে হদ্দে জাহেল হারে হয় আঁই জানি। জাহেল হয় দে যিবায় দুনিয়া ফাইবল্লাই আখেরাত বরবাদ গরি দে, ইবারে হয় দে জাহেল। নিজে দুনিয়া ফাইবল্লাই নিজর আখেরাত্তান বরবাদ গরি দে, ইবারে হয় দে কি? জাহেল। তো আজাহাল হারে হয়? আহনাফ ইবনে কায়েসে হদ্দে, আঁই তো ন জানি। হয় তইলে আঁই হইদ্দে ফুনো। যিবাই নিজে কিছু দুনিয়া ফাইবল্লাই নিজর আখেরাত ধ্বংস গরে, ইবারে হয় দে জাহেল। আর যিবা আরেকজনরে দুনিয়া হামাই দিবল্লাই নিজর আখেরাত ধ্বংস গরে, ইবারে হয় দে আজাহাল, গণ্ডমূর্খ। আঁরা বেগ্গুন অইলাম দে জাহেল নয়, আজাহাল। নিজে তো কিছু ন ফাইর, ও ফোয়াছারে সম্পত্তি বেচ দিবল্লাই বেইয়রে ঠকাই 2 ঘন্টা মারি দি। আঁল্লাই নয়, হাল্লাই। দরিগে মাইনষে কিরোডা বুড়া মানুষ, ইতারে 2 ঘন্টা জবিন কেনে তুই দহল গরি ফেলাইলি, মারামারি গরিয়েরে, ই হবর নিবি নে, অদিন আঁল্লাই গরি নে। ফোয়া আছে তিন্নুয়া, মাইয়াফোয়া টাইয়াফোয়া নাই। জাগা আছে তো 4 ঘন্টা। জনর ভাগে 2 ঘন্টা ফরা ফান, 2 ঘন্টা মারি দিয়ে দে। ইয়া কি অইল দে ইয়া? আরেকজনরে দুনিয়া হামাই দিবল্লাই নিজর আখেরাত্তান ধ্বংস গরি দিয়ে, ইবারে জাহেল হয় দে না আজাহাল হয় দে? আজাহাল। নিজে দুনিয়া ফাইবল্লাই নিজর আখেরাত ধ্বংস গইল্লে ইবারে হয় দে জাহেল। এতল্লা আঁরা আইজো ফইয্যন্ত ন জানি দে দুনিয়াত আঁরা কিয়ল্লা আইস্যি, বা কিয়ল্লা আইস্যি। বেইন্না ঘুমত্তু উইট্যুম, চার দোয়ানত যাইয়ুম, বইয়েরে গফসফ মারি, জোহরত্তুন আবার রাইত ভাত হাই, আবার যাইয়ুম, চার দোয়ানত গফসফ মারি, সামনে ক্ষমতা হনাইয়ের নুয়াইয়ের, বেনার তো বউত ডইল্যা দের, হ্যাঁ? ইন লেক্কা গবেষণা টবেষণা গরি, আজি নইলে আবার এক্কা গরি যাই, চা টা হাই, আইয়েরে ঘুম যাইয়ুম, এদ্দুর এরি। না। আল্লাহ পাক পরওয়ারদিগারে আলম বয়ান ফরমার, أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون. আল্লাহ হদ্দে, ও দুনিয়ার জগতর বন্দা অল, أفحسبتم, তুঁই মনে গরিগিয়ো নাকি, এ হতা বুঝি বই থাকিয়ো নাকি, أنما خلقناكم عبثا, আঁই তোঁয়ারারে টার্গেট বিহীন, উদ্দেশ্য ছাড়া, হনো হাম ছাড়া অনর্থক দুনিয়াত ফাটাইলাম। জোয়ান অলে বই বইয়েরে মোবাইলর মইধ্যে গেম খেলা হাইবা, ফ্রি ফায়ার মারিবা, জুয়া খেলা মারিবা। বুড়া অলে বই বইয়েরে চার দোয়ানত আড্ডা দিবা। মাইয়াফোয়া অলে বই বইয়েরে ঘরর মইধ্যে গিবত শেকায়তর মজলিস গরিবা। এন গরি গরি হনোমতে হায়াত্তান হাডাই। দুনিয়াত্তুন আই যাইবল্লাই তোঁয়ারারে দুনিয়াত ন ফাটাই। আমি আল্লায় তোঁয়ারারে দুনিয়াত ফাটাই দে। ফাটাইবার সতি যেন তোঁয়ারাত্তু ফুসার ন লই, আইবার সতিও তোঁয়ারাত্তু ফুসার ন লইয়ুম। এডে ফাটাইবার সতি ফুসার লইল না আল্লাহ? মাতো না, ফুসার লইল না? আচ্ছা, আইবার বেলার মইধ্যে আঁরা স্বাধীন নে? যাত্তু যেডে মনে হয় এডে আইস্যি দে না? নাকি আল্লাহ যেডে ফাটাইয়ে এডে আইস্যি দে? সে যাত্তু যেডে মনে হয় এডে যদি আইতে এডে কি আইবো না এদ্দুর ভিতরে? হ্যাঁ? ন মাতো। এ দেশত আইবো না? যে দেশর মইধ্যে 500 টিক্কা উগ্গা চুররে থমল্লা বাঁধিয়েরে মারে, আর 500 কুটি টিঁয়া চুরি গরে দে ইবারে সালাম গরে, গালিচা বিছাই দে, এ দেশত হনে আইবো? হতা বুঝাই ন জানি হুজুর। বাজারত যদি উগ্গা ঘড়ি চুর ধরা হাই, হ্যাঁ? ইতারে কেনগরি মারিবো? ফিছে আত বাঁধি, এ মারা ন মারেদ্দে। ইন্দি আঁরার সভাপতি সাব, সুফার সাব আঁডি যাদ্দে, ইবা এক্কা সুয়ারিশ গইত্তো চাইয়ে কি? এনগরি কে মার। ন মাইত্তো মনে হয়, ইতে চুরি গইজ্জে দে। ও কি চুরি গইজ্জে দে? হদ্দে ঘড়ি। ইবার দাম হদুন? 440 টিঁয়া। যেই দেশর মইধ্যে 440 টিক্কা উগ্গা চুররে থমত বাঁধিয়েরে বেগ্গুনে মারে, 500 কুটি টিঁয়া দেশর সম্পদ চুরি গরি বিদেশত পাচার গরি গেইয়্যে দে নেতা ইবা যেঁত্তে আইস্যে, বেগ্গুনে সালাম গরের। এডে কি উন্নতি গরদ্দে, এডে কি তরক্কি গরদ্দে, এডে কি সংস্কার গরদ্দে? আসলর মইধ্যে তুঁই যত চেষ্টা গরিবা গরো গই, সরকার যিবা আইবো আইয়ক, উন অইয়্যে দে বেগ্গুন ফুতুল, আসল গুটি অইয়্যে দে বেগ্গিন বেঈমান কাফের অলর হাতত। আর নইলে ইয়া কি স্বৈরাচার আওয়ামী লীগ আছে দে না? ইয়া বেগ্গুন ইসলামর ফক্কে হদ্দে না? তো এই সুযোগর মইধ্যে প্রাইমারি স্কুলর মইধ্যে গানর শিক্ষক নিয়োগ দিত ফাইল্লে, কোরআন শরীফ শুদ্ধ গরিবল্লাই উগ্গুয়া কোরআনর শিক্ষক নিয়োগ দি ন ফাইল্লে দে, ইয়া বাধা হনে দের? তোঁয়ারা বুঝর দে কি? এডে ইসলাম, ইবা আইলে ইবা ইসলাম গরি ফেলাইবো, ইবা নুরুস সালাম গরি ফেলাইবো। কিচ্ছু গইত্তো ন কিয়া, বেগ্গুন অইয়ে দে ওই বেঈমান কাফের অলর দালালি গরিবো। এতল্লা যার গায়ে তে ঠিক অ, ন বুঝর কিয়ো, ইয়ার আগে বেগ্গিন বেঠিক, ইয়ান ঠিক অইয়ে দে রে। ইন হনো হাজ অইতো ন। স্লোগান ইনে, এই আন্দোলন ফান্দোলন ইনে, কিচ্ছু ন। কিয়া? আন্দোলন যথাযথ সফল অইবো দে হঁত্তে, যিবা ফুরসানুন নাহার অইবো, দিনত যিবা সংগ্রাম গরিবো, ইবাত্তুন শর্তে আউয়াল অইয়ে দে রাতিয়া রুহবানুল লাইল অওয়া ফরিবো। সাহাবায়ে কেরাম অল সারা পৃথিবী জয় গরি গিয়ে দে। ইয়া তাঁই দিনর 9টা বাজে উডিয়েরে ক্লিন শেভ গরিয়েরে জুলুসত যাইদ্দে। হায়রে, রাইত্তো উডিয়ে সুন্দর ঘুম গেলাম, 9টা বাজে উডি হত সওয়াব যারগই। দুঁর দিতে ট্রাকত উডি গই। হায়রে। আইবার বেলার মইধ্যে আর হনো কর্তৃত্ব ন চলে, যাইবার বেলার মইধ্যে কর্তৃত্ব চলিবো না? আঁত্তু যেত্তে মনে হয় এত্তে যাইয়ুম দে, নাকি আল্লায় ডাক মাইল্লে সাথে সাথে লব্বাইক হইয়েরে যাগই ফরিবো? ডাক মাইল্লে যাগই ফরিবো। হনো কিয়া তার তেতিয়া নয়। এমনকি পৃথিবীর যত বড় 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 শক্তিধর রাষ্ট্রর প্রধান, এমনকি বড় বড় পাওয়ারর মালিক ক্ষমতাবান হোক না কেন, যদি আল্লার অর্ডার আই যাগই দে অয়, 1 সেকেন্ড আগেও ন অইবো, 1 সেকেন্ড ফরেও ন অইবো। إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون. যেত্তে নির্দিষ্ট সময় আই যাইবোই, 1 সেকেন্ড হনিকিয়ারে আগে ফরে গইত্তো নয়। তইলে আইবার বেলাত আঁই স্বাধীন নয়, যাইবার বেলাত স্বাধীন নয়। আইবার বেলাত স্বয়ংসম্পূর্ণ কর্তৃত্ব চইল্যে দে আল্লার, যাইবার বেলাত স্বয়ংসম্পূর্ণ কর্তৃত্ব চলিবো দে হার? আইবার বেলাত স্বয়ংসম্পূর্ণ হতা চইল্যে দে হার? যাইবার বেলাত স্বয়ংসম্পূর্ণ হতা চলিবো দে হার? আল্লাহ হদ্দে, অ বন্দা, দুনিয়াত ফাটাইবার সতি তোর হতা ন চলে, দুনিয়াত্তুন আইবার সতিও তোর হতা ন চলিবো। মাজদির অল্প হায়াত ইয়ানকান নিজর মন মতো হাডাইয়েরে নিজরে জাহান্নামর খোরাক বানো। সম্মেলন টম্মেলন ইন গরা ফরেদ্দে কিয়ল্লাই? এই মানুষ অলরে এই জিনিসসান এক্কা বুঝাই দিবল্লাই এহন না। ওডা আইবার সতি হতা আঁরগান ন চলে, যাইবার সতি আঁরগান ন চলিবো, ইয়া আঁর হতা ইয়ান রসাইবল্লাই এনগরি হইজ্জা কিয়ল্লাই গরাদ্দে? আইবার সতি যে আল্লার হতা আইস্যি, যাইবার সতি যে আল্লার ডাকে যাগই ফরিবো, মাজদির হায়াত্তান সেই আল্লারে রাজি গরি যাইবল্লাই বেগ্গুনে চেষ্টা গরো গই, আল্লাহ তৌফিক দোক, আমিন। অ বন্দা, জীবনর টার্গেট যাইতে এন অইবো, কিভাবে আঁর উঅরে আল্লাহ রাজি অইবো, এই ফিকিরগান যেত্তে নাকি আই যাইবোই, মানুষ ইবার হালা চুল সাদা অই যাইবোই, ইবার হালা দাড়ি সাদা অই যাইবোই, ইবাত্তুন সব সময় উগ্গুয়া টেনশন থাইবো, চিন্তা থাইবো, যে হনো এক্কান হাজ গরিবার আগদি ইবাত্তুন ডর লাগিবো। এই হাজ ইয়ান সম্পর্কে আঁত্তুন আল্লার হাছে জবাবদিহিতা আছে। এই হতা ইয়ান হইদ্দে, হতা ইয়ান সম্পর্কে আল্লার আদালতত আঁত্তুন জবাবদিহিতা গরা ফরিবো। এই ডরগান যদি কলিজার মইধ্যে থাহে দে অয়, এই ডরগান যদি মানুষর অন্তরত থাহে দে অয়, মানুষ ইবা একবার অন্যায় গইত্তে হমত 10 বার চিন্তা গরি চাইবো, এক্কান মিছা হতা হইবার আগদি 100 বার ভাবি চাইবো। যেতক্ষণ ফইয্যন্ত মানুষ অলর দিলত হতা ইয়ান ন আইবো, আঁই এই দুনিয়া ইয়ানত স্বাধীন নয়, আঁই অইলাম দে আল্লার অধীনে, আঁর সমস্ত কার্যকলাপ বেগ্গিন আল্লার সামনে জবাবদিহিতা গরা ফরিবো। এই ডর ইয়ান যতদিন ফইয্যন্ত ন আইবো, ততদিন ফইয্যন্ত বন্দা দুনিয়ার মইধ্যে এনে গরু ছঅলে যেভাবে হায়াত হাডার, এভাবে হায়াত হাডাইত ফারিবা দে। পবিত্র জিন্দেগি যদি চাইতে মনে হয়, আল্লাহত্তুন যদি পবিত্র জিন্দেগি যদি অনে চন দে অয়, এমন এক্কান জীবন দুনিয়ার মইধ্যে গঠন গরো, যেই জীবন গঠন গরিয়েরে দুনিয়ার হায়াত শেষ অনর সাথে সাথে মৃত্যুর বিছানার মইধ্যে যেত্তে অনে শুই যাইবান, আল্লাহর পক্ষত্তুন ফেরেশতা অল আইয়েরে অনরে ডাক মারিবো, ইয়া আইয়াতুহান নাফসুল মুতমাইন্না, ইরজিই ইলা রাব্বিকি রাদিয়াতাম মারদিয়া, ফাদখুলি ফি ইবাদি ওয়াদখুলি জান্নাতি। দুনিয়াত্তুন যাইবার সমতি মৃত্যুর বিছানার মইধ্যে আল্লাহর পক্ষত্তুন ফেরেশতা অল আইয়েরে অনরে সুসংবাদ দিবো জন্নতর। এইল্লা এক্কান জীবন যদি গঠন গইত্তে মনে হয়, সর্ব অবস্থার মইধ্যে তাকওয়া অর্জন গরো, আল্লাহর ভয়য়ান দিলর মইধ্যে জাগা দঅ। আল্লাহ পাক রব্বুল আলামিনে কোরআনে মজিদত নির্দেশ দের দিয়ান, ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহা হাক্কা তুকাতিহি ওয়া লা তামুতুন্না ইল্লা ওয়া আনতুম মুসলিমুন। ও ইমানদার, যেনগরি আল্লাহরে ডরা ফরে, এনগরি ডরো। লাভ কি অইবো? এক্কান পবিত্র জীবন ফাইবা, 2 নম্বরর মইধ্যে সারা পৃথিবী অনরে ডরাইবো। বেগ্গুনে চায়, আঁরে এক্কা ডরক, ন? ন মাতে। ক্ষমতা ফাইলে মত্তরে দূরত প্রয়োগ গইত্তো চায় দে কিয়ল্লাই, মাইনষে ইতারে ডরায় ফান। ইন গমও লাগে। হদে অমুকরে আঁত্তু বেশি ডর লাগে। এন হইলে যার বেফারে হইয়্যে ইতে এক্কা এক্কা ফুলে, ও মাইনষে তো আঁরে ডরার। ই মাইনষে চায় দে জিনিস ও। ন? এহন অনে চন, হজনরে ডরাইবেন? তো এদুগ্গুন ফথে ঘাটে ন ডরাই, আল্লাহরে ডরন অনে, সারা পৃথিবী অনরে ডরাইবো। এ বন্দা যিবায় হারে ডরায়? বন্দা যিবায় রবরে ডরায়। হুজ্জাতুল ইসলাম ইমাম গজালি রহমতুল্লাহি আলাইহি লেহের দে, দুইয়ান জিনিস আল্লাহর লাই রিজার্ভ গরো, বিনিময়ে আল্লায় অনরে দুইয়ান ফুরস্কার দিবো। নম্বর 1, তাকওয়া, ডর। আল্লাহর লাই রিজার্ভ রাহো, অনে আল্লাহরে ডরন, অনে রবরে ডরাইলে রব অনরে ডরাইবো। অনে যদি আল্লাহরে ডরন, সারা পৃথিবী অনরে ডরাইবো। 2 নম্বর অইয়্যে দে গোলামি, যাত্তার গোলামি ন গরিগো, দলর গোলামি ন গরিগো, বেইমান অলর গোলামি ন গরিগো, ইহুদি খ্রিস্টানর গোলামি ন গরিগো। ইতারার গোলামি গইত্তে গইত্তে সারা জিন্দেগি ভর গরিত ফারিবা। মুহূর্তর ভিতর এক্কান যদি আতিক্কা ভুল গরি গিয়ো দে অয়, সাথে সাথে দলীয় কার্যালয়ত্তুন লেটার আইয়েরে অনরে দলত্তুন বহিষ্কার গরি দিবো, দলত্তুন বাদ দিবো। এমন এক জাতর গোলামি গরো, অনে যদি ইবার গোলামি গইল্লে সারা পৃথিবী অনর গোলামি গরিবো। সুবহানাল্লাহ। ও বন্দা, তুঁই আল্লাহর গোলামি গরো, সারা পৃথিবীরে আঁই বাইধ্য গরি দিয়ুম তোঁয়ার গোলামি গরিবো। সুবহানাল্লাহ। ইয়া ন গরের আঁরার গোলামি? আল্লাহ সারা পৃথিবীর বেগ্গিনরে আঁরার গোলামির লাই ন বানাইয়্যে দে? লুয়া ধরো নে সুঁই বিছি ধরো? লুয়া ধরো না নে? সুঁই বিছি যে চাবাইয়েরে, বউত জাগার মইধ্যে সুরাতা ন থাইলে ফোয়ানা জুয়ারি চাবাইয়েরে ভাঙি ফেলে দে ন নে? তইলে লুয়াত্তু বারা, সুঁই বিছিত্তু বারা লুয়া ধরো ন? এইল্লা এক্কান ধরো লুয়া, ঘরর মইধ্যে আর্থিং দিয়ো দুয়া। ইয়ান মাঝে মইধ্যে লেডে যেত্তে মিনি মিনি গরের, মেস্তেরিরে ডাহি ডাহাইয়েরে হদ্দে আর্থিং দুর্বল অইয়্যে। আর্থিং দুর্বল অইয়্যে মানি লুয়া ইয়ান মেডিয়ে হাই ফেলাইয়্যে দে। লুয়া কিয়ে হাই ফেলাইয়্যে দে? মেডিয়ে। আচ্ছা, লুয়া মেডিয়ে হাই ফেলাইত ফাইল্লো। তো ঘরর দি বাইশর মইধ্যে সুঁইয়র ডুয়ার মইধ্যে সুঁইয়র দানা হদুন রুইয়্যো দে। সুঁইয়র গাছও উইট্যে, আবার ফইলা যেই ডুয়া ফাতা উইট্যে, সুঁইয়র দানা ইবা দুনুয়া ফাতার লাই বুলি বাজিয়েরে আবার জবিনত্তুন উঅর মিক্কা উডি গিয়ে, জবিনে সুঁইয়র দানা উন হাই ন ফারে। বুঝ ন লাগে দে? ন মাতর। ইয়ান খিয়াল ন গরো? কিয়া? ন মাতর। কিয়া ন হায়? ফুসান ন লইবা নে, কিরে ওডা জবিন তুই বেকুফকা? এইল্লা ধরো লুয়া হাই ফেলাইত ফাইল্লি, আঁর সুঁইয়র দানা উন হাই ন ফাইল্লি দে নে? জবিনে উত্তর দিবো, আঁই ন বুঝির দে। জমিনে কি হইবো? আঁত্তুন চাহাত আছে, চাহিদা আছে, হাইবার শক্তিও আছে। লুয়ারে যদি আঁই মজাই ফেলাইত ফারি দে অয়, তুই ছইবি, আঁল্লাই হনো বেফার নয়। কিন্তু এডে আরেক্কান বিষয় আছে, ইয়ান অইয়্যে দে, আঁরে যিবায় বানাইয়্যে, ইবায় নির্দেশ দিয়্যে দে, ও জমিন খবরদার, আমার বন্দায় লুয়া ন হায়, হুতাইয়েরে বিসমিল্লাহ ছাড়া তুই হাই ফেলাইত ফারিবি। কিন্তু আমার বন্দায় ছই হায়, ছইয়র দানা তোর হাঁছে রুইয়্যে দে, ইবা তোরে হাবার দিয়্যে দে নয়, তোর হাঁছে আমানত রাইক্যে দে, খবরদার, আমার বন্দায় রুইয়্যে দে ছইয়র দানা তুই জমিনল্লাই আঁই হারাম গরি দিলাম। پالتا ہے بیج کو مٹی کی تاریکی میں کون؟ پالتا ہے بیج کو مٹی کی تاریکی میں کون؟ کون دریاؤں کی موجوں سے اٹھاتا ہے سحاب؟ کون دریاؤں کی موجوں سے اٹھاتا ہے سحاب؟ کون لایا کھینچ کر پچھم سے بادِ سازگار؟ خاک یہ کس کی ہے، کس کا ہے یہ نورِ آفتاب؟ کس نے بھر دی موتیوں سے خوشۂ گندم کا جیب؟ موسموں کو کس نے سکھلائی ہے خوئِ انقلاب؟ موسموں کو کس نے سکھلائی ہے خوئِ انقلاب؟ আল্লাহ পাক পরওয়ারদিগারে আলম হঅদ্দে, ও বন্দা, আঁই তোঁয়ারারে বানাইয়্যি দে আঁর দাসত্ব, আঁর গোলামি গরিবল্লাই। আর পৃথিবীত যত জিনিস বানাইয়্যি, বেগ্গিনরে বানাইয়্যি দে তোঁয়ারার গোলামি গরিবল্লাই। এতল্লাই আসমানে তোঁয়ারার খেদমত গরের, জমিনে তোঁয়ারার খেদমত গরের, চন্দ্র সূর্য তোঁয়ারার খেদমত গরের। কিয়ল্লাই গরের দে? ইন নিজর ইচ্ছায় গরের দে নয়। আমি আল্লায় তকবিনি ভাবে তারারে অর্ডার দি রাইক্যি দে। ও সূর্য খবরদার, তুই প্রত্যেক দিন সকালবেলা পূর্ব দিক থেকে উদিত অবি, পশ্চিম মিক্কা পশ্চিম ডাহদি যাইয়েরে ডুফি যাবি গই। ইয়ান কি সূর্যয় নিজে নিজে উডিয়েরে ডুফের দে নাকি আল্লার অর্ডারে? আল্লাহ হঅদ্দে, ও বন্দা, ক্ষমতা ফাইয়েরে বেশি অহংকার ন গরিস। পলায়ন গরি গিয়ে দে শাসক ইবার অবস্থা অইবো। ফাবি দে উন ন ফাইবার আগে অইতে জুলুম শুরু গরি ন দিস। বিগত উনত্তুন শিক্ষা অর্জন গরি ল গই। এইজো ন হঅ, তুই যদি এই অবস্থা শুরু গরি গিয়স অয়, সামনে আল্লায় যদি ধরে দে অয়, এমন ধরা ধরিবো দে, لا أعذبه أحدا من العالمين, সমগ্র পৃথিবীরে দৃষ্টান্ত দিত ফারে দে এভাবে ধরিবো। ক্ষমতা ফাইয়স বুলি যেইল্লে এইল্লে অপব্যবহার ন গরিস। আমি আল্লায় যদি এই রাইত ইবারে রাইত রাই দি, তোত্তুন কি পাওয়ার আছে দে, ক্ষমতা আছে দে, তোত্তুন কি ওর শক্তি আছে দে? আল্লাহ হঅদ্দে, ও বন্দা, আঁই যদি রাইত ইবারে দুরুত মধ্যে রাইত রাই দি, আর যদি সকালবেলা সূর্য উদিত ন গরি, দুনিয়াত যেদুক্কুন দল আছে, বিএনপি হঅ, জামাত ইসলাম হঅ, এনসিপি হঅ, এলডিপি হঅ, চরমোনাই হঅ, পুলিশ হঅ, র‍্যাব হঅ, বিজিবি হঅ, আনসার বাহিনী হঅ, যত প্রকারর দল আছে, যত মানুষ আছে, বেগ্গুন যাইয়েরে যদি সূর্য উডে দে ফুব মিক্কা অস্ত্র ধর, এই সূর্য 24 ঘন্টার মধ্যে উদিত হতে হবে, 10 মিনিটের মধ্যে উদিত হতে হবে, না হয় ফায়ার করতে বাধ্য হব। সূর্য তুলিত ফারিবো না হঅ চাই? এক্কা এক্কা দাহো ন যাইবো? সারেন্ডার ন গরিবো? কিয়া? قل أرأيتم إن جعل الله عليكم الليل سرمدا إلى يوم القيامة من إله غير الله، من إله غير الله، من إله غير الله। আল্লাহ হঅদ্দে, বন্দা, কিয়র পাওয়ার দাহদ্দে, কিয়র ক্ষমতা দাহদ্দে? আঁই যদি রাইত ইবারে সেই ফইয্যন্ত রাইত রাই দি, আর যদি এরে আঁই সকালবেলা সূর্য উদিত গরি দিন যদি ন গরি দে অয়, من إله غير الله يأتيكم بضياء, যিবায় সূর্য তুলিত ফারিবা দে, এইল্লা উগ্গা দল সারা পৃথিবীত দাহা যায়। আমেরিকা, রাশিয়া, সারা পৃথিবী বেগ্গুন একত্রিত অইয়েরে আল্লায় যদি রাইত ইবারে রাইত রাই দে অয়, হনো কিয়ার পাওয়ার, ক্ষমতা, শক্তি আছে না দিন গরিবার? আছে না? আবার দিন অইয়ে, রাইত ন অর হনো বতে, সূর্য ইবা ন ডুবের, বাঁশ দি চার, গিয়া দি চার, হনো ডইল্যা বাজাইয়ো ন ফারের, ঠেকিবো কি দি? হ্যাঁ? ডুবাইত ফারিবো না? তো তোত্তু কি ক্ষমতা আছে দে? এত পাওয়ার কিয়র দেহাইছে? রাইত বিয়ালি এক্কা গরি হতিরারত্তুন গায় গায় নৌকাত গরি একুলে বারাই দিয়ে, তুই ঘরত আইয়ো দে আয়াতুল কুরসি দে সূরা ফাতিহা হবার হইবি। এনে এক্কা গরি দিন অইয়ে মত্তর আর একজনর কিলকিল্লে তুলর দে। তুই গত হালিয়া হইল্যা দুর্বল আছিলি। আজিয়া কে নিজরে এনগরি সবল ভাবিয়েরে আর একজনর জুলুম গরর? আল্লাহ হদ্দে বন্দা, ইন বেগ্গিন আঁই বানাইয়ি দে তোঁয়াল্লাই। সূর্য আপন টাইমে উডিয়েরে নির্দিষ্ট স্থানর মইধ্যে সূর্য উদিত অইয়েরে সূর্য অস্ত যাইবো। চন্দ্র আপনা জাগাত উডিয়েরে আপনা স্থানর মইধ্যে চন্দ্র অস্ত যাইবো। ইন বেগ্গিন আমি আল্লাহ কুদরতি ভাবে ফিট গইর্গি দে কিয়ল্লাই? ও বন্দা, ইন বেগ্গিন তোঁয়ার খেদমত গরের। শর্ত অইয়ে দে, وما خلقت الجن والإنس إلا ليعبدون। ও বন্দা, তোঁয়ারার হাম অইয়ে দে আমি আল্লাহর গোলামি গরো। সারা পৃথিবীত যত কিছু আছে বেগ্গিনরে আমি আল্লাহ তোঁয়ারার খেদমতত লাগাই দিয়ুম। সুবহানাল্লাহ। یہ زمیں میرے لیے، یہ آسماں میرے لیے۔ یہ زمیں میرے لیے، یہ آسماں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے۔ برگ بر میرے لیے ہے، ہر ثمر میرے لیے، ہر چمن میرے لیے، ہر گلستاں میرے لیے۔ میرے ہستی میں ہے مضمر ہستیٔ عالم کا راز، ہے یہ سب ایجاد شورِ کن فکاں میرے لیے۔ حرکتِ افلاک، انجم، دور شمسی کا نظام، چل رہا ہے دیر سے یہ کارواں میرے لیے، چل رہا ہے دیر سے یہ کارواں میرے لیے۔ کیوں نہ ہو روزِ ازل سے ہو چکی تقسیم کار، میں ہوں مالک کے لیے اور کل جہاں میرے لیے، میں ہوں مالک کے لیے اور کل جہاں میرے لیے۔ আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, বন্দা, তুঁই আঁল্লাই অইযো গই, সারা পৃথিবীরে তোঁয়াল্লাই বানাই দিয়ুম। আমি একজনরে রাজি গরো, সারা পৃথিবীরে তোঁয়ার খেদমত, তোঁয়ার ফিছে, তোঁয়ার গোলাম বানাই দিয়ুম। আর যদি আঁরে রাজি ন গরো দে, হজনরে রাজি গরিত ফারিবা, দল হউয়া বদলিত ফারিবা, উগ্গুয়াত্তুন আর উগ্গুয়ার মইধ্যে ফুলর তোড়া দি দি এগোজা দল বদলাত আছো, সারা জিন্দেগি ওয়াকফ গরি দিলা দলল্লাই, গইত্তে গইত্তে একেবারে যেদিন এন্তেকাল গরিবা, তোঁয়ার দলর পক্ষত্তুন সাদা কালো এক্কান ব্যানার আনি গভীরভাবে শোকাহত হই টাকি দিয়েরে যাইবই। জিন্দেগি ভর রাজনীতি গইল্লা, তুঁই এক্কান সাদা কালো ব্যানার ফাইলা, আর পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির মতো দুনিয়াদারি বেগ্গিনরে লাথি মারিয়েরে আল্লাহরে রাজি গরিবল্লাই শেষ রাতিয়া উডি আল্লাহর হাছে দোয়া গরো, مال و دولت کی ہوس دل سے نکال، مال و دولت کی ہوس دل سے نکال، دل کو پر انوار کر اے ذوالجلال، جسے چاہے تو دے دنیا کی دولت، ہمیں مستِ عبادت کر خدایا، جسے چاہے تو دے دنیا کی شوکت، ہمیں مستِ اطاعت کر خدایا۔ মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির মতো দুনিয়া ছাড়ি আল্লাহরে ধরো, যুগ যুগ ধরি অনরে স্মরণ গরিবো, জানাজার মাঠত ব্যানার ন উডিবো, কিন্তু কিয়ামত পর্যন্ত লক্ষ লক্ষ ওলামায়ে কেরামর মুখদি ইবার নাম্মান উচ্চারিত অইয়েরে রহমতুল্লাহি আলাইহি ব্যবহার গরিবো। তোঁয়ার নাম্মান উচ্চারণ অইবো, উঅরদি বাদুর লেইক্কে, নিচদি সাপ লেইক্কে, আরো ফাইল্লে মুক্তিযুদ্ধ লেইক্কে।